各位，哎呦，死別記佢，各位聽眾，歡迎你來聽鬼的故事。我人這邊真這真鬼。哎呀，我的頭家，鬼食頭家，頭家鬼，頭家鬼，頭家阿妹好鬼的。喲喲，阿娘聽到囡仔聲，鬼只鬼只，頭家頭家驚，頭家驚。了，閣有我共人講咧，就是。因為我知鬼的故事呢是真 popular 的事嘛，所以我欲 make announcement 呢，欲報告咧，咱較濟人聽啦。我欲報告講本來福建呢做到今年年尾了呢，就 continue 閣來做過。了了閣有無？特別我今年欲報告咧，就是我欲轉去檳城的事，所以咱若是欲來參加咧，是啊 KL 欲拄我咧是特別9月幾號啊？南西7號啊？毋知6號還是七號？七號，7號，因為8號我走馬拉松嘛。哦，你食那這個馬拉松啊？嗨，了，食了啊？無，毋是。咱那個有9月20，阿多幾號啊？阿多9月21號對毋對？哎呀，阿多走去啊！是毋是九月二十？9月21號，佇檳城的位來拄往。誒個 information 咧較晚較出啦哈啊！I think 我有 plan 好是特別位咧，是我較幫佇檳城福建 .com 的網頁位。攏是暫時會使去對話，這這位會使對話，就是 Twitter 會招招會使對話 @JohnOng。了攏會使對話，佇佇啊 Google Plus 的 page 會會使對話，去揣檳城福建的 page 去下面對話。我特別佇佇佇遐邊會使報告。了閣有佇佇檳城福建 .com 的網頁位，了遐邊會實在較濟消息。了9月21號佮9月7號收起來這日子，到底咱哪一頭會拍叉，一個大大的拍叉，袂使 make appointment 啊。OK，你當今我咪講，這真是鬼的故事的事啊！這禮拜老鳥我兩个鬼的先生南西，食頭家歡迎。莫食我的頭家，你來喙我。你講咩？你驚笑個好笑。了嗯，Super 山巴狗紅毛狗 really 紅毛？Yes，對，紅毛狗是毋是這正紅毛來？了閣有啊，都 OK。了閣有來來來啊，這夠做鬼的聲的，本的啊，四大輩歡迎。大家好，哇，給力哦！了了，閣有我人的誒啊，新椒差不多欲變老椒咧，當今誒叫別日啲別使食的貪食鬼，無是？博雅玲，歡迎。大家好。了，閣有平常時誠驚鬼的無毛白。 Hello，大家好。伊是入鬼的無毛白。了，閣有哈，這𠢕講鬼故事的本，這𠢕看著鬼本的毛毛菇歡迎。哦，sorry 啊。無聲。 mute 伊麥。mute 啊。你 mute 起聽講。講啊！哎呀，無麥喎！伊麥予鬼，伊麥予鬼差啦！啊，喂喂喂喂喂喂喂！毛毛菇哈講，誒，無啊，閣無，看到無去，閣無聲，閣無聲呀！啊，你 anyway 毛毛菇啦哈，伊用手共人變一个麥，然後閣有。閣有啊，無相信鬼的英國中可能。 Hello，嚇，講句。啊。你哦哦，應該掉冇學幾 percent 先。最最哇！嚇，可以有啊有啊。了個有啊，恁咩轉恁恁轉直直播，helicopter 可能我是舊講幾個水，佢就 spaghetti strap 會幾個。大家好，大家好。了個有啊啊，淡仔學堂哦，學堂你喺度話學堂。大家好。學堂，OK，感謝。 Hello，大家好。好嚟，好好好，OK，這個禮拜，我個接條講幾個故事，讓啊，後面個 story 故事比較先。這禮拜，毛毛菇有聲未？毛毛菇。哎呀，喙啲啲叮當無聲。咦，你 mute，你被 unmute 條，你被 unmute 條。啊，等於看三關你啲人拍水一頭角，同埋啲你 Google Plus 佢就 mute 去。等陣，等陣，等陣，等陣。係呀，呀呀呀呀呀。會啊喂。呀呀嚇。會了。你別你參著坑啊？參唔著坑。 OK，嚟，毛毛菇你隻菇無對嚟講幾個數啊嘛，但係你對嚟是較咩講講？是啊是啊，無閒啊。誒，你來飛來美國哦，你。係咪嘅？你無飛來美國啊？無，無去，第一回到 Europe 呢。哎呀，你來美國佢來，你來陪我，你來來催我嘛？誒，你我對面那個是你來催我嘛？毛毛菇。會啊，咱去食 KFC。啊對，食你老愛嚇，你講老愛 Korea 嚇。啊，老愛。啊對。個 Korean Korean，我近日去過在有多對哦，寫過哦。哦，馬來西亞是嘛，袂百佳伊個這店。誒，我把你個生咧 Korean 的基本上較點去補。誒，你你下講我係你幾個數？我係幾啊？嗯，OK，我講到對細細漢的啦，我會記到對吼。啊，OK OK。咱咱逐逐擺，咱咱無電厝無電細漢的時，咱就是點彼個塗油燈啊，無就是蠟燭啊，對毋對？對。啊，一家咧，咱就是較做物，逐擺咱囡仔的時，𨑨迌。咱就是做 butterfly 啊。哦，白樣白樣。五花白樣啊！了了有一擺暗暝時咯，我會記我參該是朋友伊人啊，佇厝𨑨迌，了暗暝咯了。因為阮厝是較較頭間的嘛，了愛行去 toilet 位吼，伊伊愛過一個 corridor 路攏行的了，了伊伊的 toilet 放屎是放屎，十下是十下，所以放屎是佇後尾後尾遠遠的，所以吼，恬恬𨑨迌彼個白樣咯，𨑨迌𨑨迌了行路去的時，倒一班兩三間通隔壁行去，了本是有一人舉著蠟燭咯，了兩個就嘛佇做白樣啊，做這個做那個。了，好像行行行，有看到第三個白樣，毋知是豬豬做的哦。耶！欲伊哈，伊白樣是上加，是真正奇怪的白樣咯。伊伊伊會做成個一個，你知彼個牛頭角啊？哦啊啊啊！啊！伊伊布拉漢伊伊邊仔，伊邊仔好像有兩個會通角角出來。哦，三角。好，按怎用手做，本做袂出來伊。伊有一個葉佇邊仔，你知無？英國中來，英國中來，來 explain 一下。然後我看到走啊，蠟燭佇你塗跤。啊，英國中 explain。我問咧會揾一隻 explanation。一攞一攞你翕啊，個啲翕嘅打了。啊，那白樣誒。噠噠噠噠噠噠噠 direction 本會做這這 shadow 誒誒那隻 explanation 沒啦。誒，中後尾平時徛佇咧邊邊仔是住住來。請請紅衫紅衫。紅衫長頭毛的。頭毛淡淡的。無 spaghetti stripe 誒。 spaghetti stripe。OK，那你看到你這是幾歲時？Kindergarten 啊，kindergarten。你你你看到一時，你你會曉奇怪咩？就是無人會曉做這個嗎？攏我你會曉做啊？看啊，一個舞花，嘿嘿嘿嘿，了 butterfly 啊，了無物件會做了。了一道出只，maybe 只只狗，我都佢做不得。你你攞到啲咧 YouTube 看過咧做咧白樣嘅 show 只狗呀。做車啊，做咩啊？樣一幾點嘅你毋知咩 UK 個大人就啥物骨頭嚟叫。但係你是幾幾個幾幾隻手都只會做的啦，maybe，但這個像這無啊無，有影是想袂著按怎會做出來，有影是無無這個阿解想出來。了啊，但我未這啊這個啊，等陣我欲講下，淡仔英國中淡仔 last show 時我講我欲講嘛，淡仔 mute 你先啊，啊，你家己 mute 你家己啦，無我我無講。 OK。你比 before 講是會記開啊，了啊，英國中，我欲共你講淡仔，我你會記你講你彼個啊，你 partner，我 still 聽到 echo 叫我 mute 伊，啊，你 echo 不是 echo。你講你 partner pass away 時時嘅時，你你會成日就是聽聲聽到伊拄對來嘅啥物叫你啊啥物吼。佢伊伊伊伊後尾時是差不多3年，我過伊呢，伊破病，伊我過伊，了人平常平常時人睏佇上上門床嘅上房間嘅嘛，了伊破病時，伊暗暝是無睏個呢，捌啦，伊佇佇邊佇佇邊，我未睏，所以我我我。我買我買早起時穿，所以我我去別个房間去睏啦。特別伊若是欲放尿的時，若是伊有啥物事，伊叫我，所以3年我就慣勢閣聽伊的聲。若是伊叫我，我就欲醒起來嘛。所以我我直直白起去顧伊，白起去顧伊。了尾時，伊伊伊過身的時，我想講我我想我我想慣勢了啦，就是了啦，我閣閣。你你成個 grief stricken 的時候，你會聽著，啥物啥物啥物本會聽著啊。就是我了，幾若這暝啊，我睏的時差不多欲拄久的時啊，聽著伊叫我啊。了有的當啊，我就是睏去了啊，了我我醒起來，我想講伊叫我，伊按呢靜啊一過啊，我我我爬起來，上擺聽著聲嚇。入去伊的房間啊，了了我入去房間時，了我才會記。欸，無啊，伊伊無了，啥物事我入來這邊。啊，我我我特別你你請起來時，你你厝伊成個成個正的款。我的 research，無我咪我聽的啲 radio research 啊，一個一個人寫 about hallucination 的誒 state 啦，無啥。伊講 one of the state 是人最 normal 的就是睏的時咯。好啦好啦，我就講啦，伊有名的，伊有阿無名的。了閣一個另外一個就是 grief。grieving 嘅 process 是，你本來是 hallucination 嘅。就是啦，按呢濟人，按呢我我的親情，到了按呢濟啊，像甲我的媽，我的我的我的外媽，我的外媽，我的我的外公，過身的時啊，我15暝，差不多15暝，伊伊伊出山了的時，伊伊聽著伊叫伊啊，了伊伊起來時啊，伊的狗。平常時伊的狗無做聲的，伊狗佇吠，伊的狗佇吠大，佇外面，嚇。按怎你狗會著 hallucination 呢？毋知毋知，無是正啦，那邊是鬼的啦，伊的狗注意伊的我的媽起來呢，嚇，無條天是按款啦，我毋知啦。特別鬼鬼較熟啊，鬼較熟。伊聽著我講叫伊啊，鬼較熟我較是講。嚇！伊講聲像佮我講的聲佮了，像佮伊對來，特別特別我每我我嘛無無無經驗按呢款的物件閣，差那 March、April、May、June、July，差那四差不多四四個月。四個月啦。我我嘛閣無。你咧？你家己咧？personally？無無無無啥物。但你等我去，我欲問啊，這個成交。成交無啊玲。你講你有物件欲問南西啊？啊，我夢著我媽。嚇，問問問，南西。伊我媽伊閣未走3個月，閣未走之前，伊予我一個夢。伊是佇檳城，了有一日就是夢著彼個夢啊，啥啊？彼個夢伊本來是烏色的，了伊啥白白開一個circle 按呢款，予我走入去按呢款，我看著我媽徛佇佇彼個樓梯位，就是古早我人住的位啦。了過後，我嘛走過去嘛問我媽講：阿媽，你按呢食身體按呢無好，按呢啊莫莫爬樓梯哦。了伊伊無講話，伊手捒捒走我手，了嘛閣再扶伊嘛是白白行去樓梯頭一个房間，無伊伊開始講，伊開始誠喘，我嘛講啊，OK，我人頭我人入去彼個頭一個房間，佮我一個房間位內面，了啊房間內面是空甲了的，無門窗無啥物的，有塗空爾。了過後的是，我嘛講啊，無我人睏佇塗跤休息一下囝啦。了伊開始講伊後尾誠疼。後尾才疼。哈，後尾疼，了過後嘛共伊開起來咯，我看著有一塊肉。喲。彼個肉像個歹去了的啊。哦，歹了到有血啊。淡薄爛咧哦。啊，爛爛歹歹的。了我嘛就切驚，了過後吼，共我媽講，阿媽你等我一下，等我一下。了我想欲予一个一個罐仔款縮走去，縮走起來，你知無？了嘛請起來嘛較緊 call 予我媽講，我媽講，會去看阿媽的，伊伊後尾共食較病啊，有物件有一塊肉，彼個肉共共歹看就對了的。了我媽我媽就講，伊 check 了伊無無物件，都無一塊肉，無啥物。了過過後，伊過身的時，doctor 是講伊 kidney 袂 function。哦，藥子。就是我我應該是看著彼個藥子啊。啊。啊，我就是無明白講，做物事講我媽予我放。啊，南西。有地招的是毋是？伊無啊，因為彼時伊伊是著 stroke 先。伊著 stroke 了過後的是伊袂講話，因為伊內面誠濟痰，伊袂講話。有 within 啥個一年按呢款啊。啊，伊袂講話，我人毋知伊伊佗一位無爽啥物物件嗎？應該是地招 affect 著伊的 kidney 歹去哦。本來伊叫伊伊走的時啊，因為 doctor 還是本問我爸講，欲 give up 無，因為老人愛洗彼個藥子的時，真正疼，真疼。所以哈，所以就是我人 give up 無，莫予伊洗哦，予伊去哦，按呢款啊。特別是過後，佮啊醫生共來講是伊 kidney 是袂用啊，所以佮了物件袂 function 咯，就是按呢款咯。就是欲問講，人使講，啊，這陣我媽欲予我這個夢，因為我古早共我媽踮相罵啊，了尾相拍。哇！無伊踮罵我吵，伊踮罵我吵咯。無無你彼間哦，因為佇伊是嘛達到嘛是做人彼間啊，是按呢嗎？是咩？啊，你做無理彼間哦，伊走了做啊，你看著彼間呢？哦，上的結啊。哦。嗯。伊個伊伊著 stroke 的時陣，彼時我佇 New Zealand 讀冊時啊，我佮入去無久半年爾，了伊就著 stroke，我接受袂著。我這次是接受袂著，因為我 before 去 New Zealand 位讀冊時哦，伊會共罵，共罵我共啥物物件無，共走共啥物啊。所以我袂接受咯。了南西人怎講？無啦，伊伊伊樣路肯是感情誠好的，是暑假罵來罵去爾。哦。無錯咯，是毋是？啊，無你話你聽著你，你聽著你媽著 stroke，你袂接受？對對。咱南西南西成個是成個，咱咱彼個咩梅梅梅話題是？貴夫人。梅樹的梅樹的。梅樹。蝴蝶夫人。你你夾咪菇來哦，夾咪菇。欸，你看捌見這穿咪菇的色的衫嘛？啊。咪菇色的衫。咱咱特別夾你你字啦，畫畫畫到我身軀特別做咪菇嘅，當佢。哦，咱功夫啊，變兩個見啦，畫畫到我身軀。了個了個別個了了個別個人的，了特別我問你，OK，啊，無一玲，你。除了你這媽的經驗，你閣平時你會啥啊聽著鬼故事啊？啊，朋友講鬼故事，是看著鬼的啥物啊？你會記？ But 有一個發生到我位的啦，是我毋知是毋是啊，人講予鬼帶彼種的物件，我毋知你講啊。啊。伊個有一日是我著倒垃圾，我破病，了彼一日是，伊啥伊發冷甲發熱彼一種，了過後是我 boyfriend 嘛是毋知欲按怎好，因為我 boyfriend 不是坐佇頭前，了我睏佇門床位，了我感覺著講只有有物件趯牢我袂起來哦，我本我叫伊，我叫我 boyfriend 啥掠我起來啊，啥掠袂起啊，就講叫伊袂著哦。我嘛講伊了知無，了伊閣聽無。啊過後，毋知影看著啥烏烏的物件啥趯牢我。哦。了過後嘛是硬死白起來哦，毋知影食，彼彼是講彼心是跳跳跳跳。誠起誠起風啊。哦，心就起風，OK，只猛啊，漲呢。彼是誠起風，對數莫予我起來，我計是硬死白起來的時哦，我白著起來時，我的心哦跳甲跳甲啥啊愛嘔出來按呢款咯。了過後時，我 boyfriend 就才驚講發生啥物事，就是按呢款予人破病走去共撞會按呢款，因為我的心啥袂穩啊，跳誠緊就對啊。了嘛，我本無共伊講啊，過後我本共伊媽都講這這個代誌啊，伊媽都叫我念彼個南無阿彌陀佛咯。過後了，達到我欲破病的物件時，就念咯，了無物代誌，無無拄著按呢款物件啦，過後。但你袂啊，因為你 join 了本來福建吼，了你袂著鬼咧。慢慢鼓潮啦，慢慢鼓潮。我我這邊咧學嘅咧是當街嚟，佢共你撇撇下。當街。你講下了袂著帶的哈。邊咧學嘅咧是你參詳這，because 在咪是鬼啊，無是共你陰陰的會感覺嘛。咱咱邊咧學嘅真小，真正鬼數嘛。然後啊，佢講啊，佢蝦米三八的話，佮咱講個了，所以鬼門走個了去。咱每咱每咧，咱話連連連連袂得去，連連轉。helicopter 呢？helicopter。helicopter 最近你有咩新的鬼故事？我看著十無水水的鬼啊！最最近啊，最近無啦。頂頂擺有啦，我我我的小妹啊，毋是我啦，比我看爾啦。當時我的小妹按甲11歲啊，12歲啊，我袂記啊啦。誠久本了啦，有有六六年很爾啦。然後伊嘛快細漢過了，有一一個暗暝是啊，但是伊伊睏佮我的 parents 就知哦，啊，第第細漢囝嘛，of course 佢佮睏佮 parents 嘛。然後了所以是咩事啊？伊伊伊從伊的 bed 來跳起來你知無？你伊一頭跳，伊去伊去伊去攬我的 father 你知無？吼，你伊後就了 father 就就赤腳睏醒嘛對無？吼，你伊直直共 father 講啊，來了來了，伊來了。所以我的 father 嘛問伊看，蝦米蝦米人來，蝦米人來，伊來了伊來了，我講啊，我我都問啊，蝦米蝦米人來，蝦米人來，伊講伊講。伊來啊，哦哦，大大隻，大大隻目睭紅紅的，大大蕊。了，我我我我媽媽阮就赤腳阮睏醒咯吼。然後了，我我 father 嘛抱伊哦，啊啊，舉伊出 from the bedroom 啦，我去我咧啊佛祖媽的 altar 去啦吼，吼。啊去我去遐邊啊吼，伊倒記做伊啥啊？伊啥啊？伊啥伊啥入去去，伊講物件，伊伊睏醒哦，伊講伊愛辦球。哦，喺下邊啊。毋知這這個 incident 啊吼，happen 啊 a few times 哦，三四擺咗。伊伊 only 會睏醒 when my father 舉伊去 in front of the 佛祖媽呢。So so although my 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 father 毋是到伊實是 Buddhist 伊是 Christian 啦，but since 啊我來厝祖媽買買伊嘛我我我合邊了咯對無？然後我伊我咧 area in front of the altar 爾吼，伊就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 請起來啊！睏醒就伊講伊講愛啉啉水啦，愛放尿啦，伊就有一個物件伊愛做的。啊，所以我我我 after that 我 father 啊，next week 就去看翁公咗。嗯。誒，伊伊去看每共伊翁公講伊伊伊伊的 scenario 吼，啊，比翁公講毋毋是毋是犯著物件，伊發燒爾。特別去做得只也無發燒。啊，所以翁翁講講伊伊發燒爾，抑是伊 hormone imbalance 無關係佮 any spiritual 的。哦，是是。嗯，毋知啦，我看了我小妹，我小妹啦，我講我無想你嘛，所以我敢若對我媽帶伊去看翁講爾咯。有我閣有一個，等陣來講啦。好，佢叫我別人講啦，到底嚟。啊，學騰呢？哇，uni 的位有人講的啦哈，OK，伊人是講，我聽 senior 人講啦，伊講，若是半暝時咧，有人來敲攏的門啦，伊講，伊若是國國國啊來講，啊，orang sebelah，orang sebelah，了攏閣門開，你知啊？伊 reason 就是咧吼，因為你開的，就是伊遐咧人一半爾。 Orang sebelah. Orang sebelah. Orang sebelah 嘛一半咯。 Orang sebelah 什麼意思啊？一半了。 Half half man, half person, half person。我知 normally 人講話 orang sebelah 什麼意思？叫你閃下。隔壁啊，隔壁啊。哦，隔壁哦，隔壁 sebelah 是隔壁。哦，是是是是，這本一隻嚟講出嚟。我問咗，我隻你咪有人問我，講攏捌有經驗過啊啊！這個 hot choc 問講攏捌經驗過，到底門你到底房間嘅，你家己 lock 掉你家己。你成日講你門，你平時你 lock 是到底裏邊嘅嘛？特別你掉 lock 未出門鎖掉，才未開，攏捌經驗過呢物件。我使講哦。因為咧，吼，我聽過有一個 hospital 啊，private hospital 啊，吼，伊有一個 nurse 啦，吼，伊行行行，伊使陣行去一個 room 啦，where 伊揣無門出去，伊啥 all 四面甲了是 wall 來，壁甲了咧揣無門出去，了伊揣甲蓋久，伊直直講，直直叫蓋久啊，到尾伊共揣出來。這個算啊，這個算講就落到內面啦，伊是完全揣無門去，你知，就是揣看著壁甲了。 Yeah. 但是我知就是 lock 掉 lock 掉，就是那些成個，人講你都未叫佢都未討 permission，那個伊每個放得出。我就你我 imagine 咱到佇 hotel 啦，我聽到人割門啊，orang sebelah 來割割割嚇，你是你叫佢門時門未開，伊門未開去喎。那是你 hotel 你感覺就 stuck 啦就好。特別，來咩？來帶你啊？來帶我，毋知啊。我朋友辦問過欲請物件。講，if 你感覺著講彼個 corner 角啊，毋是人來啊，看著你，你會按怎？啊，我嘛想講，我會看著對彼角，特別我心內面講，你敢就出來，就出來嚇我，我你嚇死我了過後，我本揣你就對。我這查某朋友是查某。無，我毋敢講咯。無，等你講，無，這伊無也無也另個講，你我朋友幾日來教你，教死你，教你拎。哎咯，無要拎嘅。我是我妹大媽咯，我妹大媽唔係啊嘛，會拎嘅。大媽 explain 佢啦，拉小是。啊，你白先聽對。拉小是 explain 佢啊，你特別特對佢聽啊，你真好笑，真等你告訴。但是講到聽這首人未聽到，你特別特對去大媽就是 chocolate 嘅嚇，嚇 chocolate 是特對聽 chocolate。你好啊，南西最近有咩新嘅消息咯？我最近啊，我有一個愛講啊，直直袂記啊，咪幾個可能等我想者，特別咧，閣有一個咧是，因為我的翁的哥 pass away 啊嘛，是毋是？早幾年。哈哈。所以伊是6月 pass away 的嘛。哈。恁頂個月的時候，我不是一會看著我的後尾門有人走入來，嗰個哦。後尾門有人走入來，看著我邊仔才看著有人走入來，佇我後尾門彼邊共走入去我 kitchen。我頭一個就想著是伊了的。我有一個三年想你翁嘅翁嘅歌，我袂翁，因為我袂記伊佇伊我知幾月，特別我袂記伊幾號。了我問伊，你會有幾時走的啊？伊講是這幾日咯，做這幾日咯。伊講，了我也夾咯，了無共伊講啊。了暗暝吼，我的囝閣是彼種一下吼起來哭，suddenly 起來哭是安怎？你囝？我囝，嗯，是彼暝咯。哦。 suddenly 起來哭咯。應該是伊啦，我無垃圾伊逐逐年攏有轉來看咯。哦。因為𪜶捌我囝的嘛，我囝出世無久爾，伊就死啊。哦。嗯。未 about 一個月爾，我囝。哦。未父啊，about 父母爾，伊就走啊嘛。因為伊真正歡喜，我我我我生的時候，伊真正歡喜，規世界佮人講，伊做阿伯了。哦。因為伊奶嘛。啊。了，伊閣買了誠，伊閣買了啊金啊，啥物啊，予伊嘛。嗯。了，講伊大濟大濟，啊，所以誠 excited 咯，所以我也甲，就是伊逐擺攏有轉來看伊咯。哦，是是。嗯，我看有一個影啦，一個一個影，阮走入去我的 kitchen，所以我也甲甲我頭一個用我的mind 啦，就是伊啊，特別我毋知幾號，所以我問我翁，我翁講是哦，這幾日啦，過見兩三日爾，就是伊的啥物啊嘛，就是伊的死的時節了，嗯，伊的死期哦。啊，過一個無辦想，我袂記，啊，過一個。 OK，你這個上上就說我學啊，這個無王白，你最近看了幾個無王白？無王白，你有冇告訴我？幾告訴？最近我聽到，哎呀，四個在拍嘢算。來，來。 Near death experience。哎呀，袂聽著啦。 Near death experience 啊。啊，OK OK，哦，講啊講啊。 Near death experience 在聽啊。啊，愛愛講。聽著啦。啊，呀。講。Near death experience。啊，near death experience 啊，較久細漢的時。哦，嚇，講啊。啊，我較久，我較久細漢時愛學人做度假的啊。度假啥物事？啊，拄仔狗啊。拄拄仔狗。哎呀，佢在對兄。一對兄。我一轉到對。啊，轉對啊。聽到我，聽到我。呀呀。聽到。啊，我我我特別你變鬼去。我搭 Honda 甲的時哦，時常甲予幾排哦，吸著大哦，誠猛啊！了有一道的時哦，啊，著 accident 咯，規人飛從我擺出來哦。我飛去頭前了喲，跋倒落塗跤時，我後尾破去哦，破一半去啊，也也較破一半去了喲。了我拄現現過馬去哦。哦。了我我 next 我我起來時是 next morning 我佇 hospital 了。哦。了彼陣的點聲時哦，我去我拄我先看著我去一個 tunnel 內 tunnel 看一個 tunnel 看我看著我家己佇個 tunnel 內面咗。了你看著你家己啊？你你看著你家己？毋是我看著家己，我看著伊伊 tunnel 啦，我想我家己飛過 tunnel 是啥物呢？咧 tunnel 是誠關的，at the end of tunnel 誠關的，我我直直去揣伊伊佇伊的低關的所在咯。了嘛閣看著我的媽，看著我的老爸喲。了聽著聲，了看著較久較久物仔一大堆啊。了嘛，幾時聽著我的我的啊老爸啊，共我講叫我轉去，我頭頭是我的媽叫我轉去，了我無插，我直直去了。了去了嘛，閣聽著我老爸叫我，伊講欸你毋無九點聲，有較咩轉較咩轉，伊講你慢慢過來了，你來你袂赴了。哦。了我對前叫白起來，就是學生做你唔做了啦。你到底哦，你是到底你 check check 起來是到底 hospital 呀？啊！了我毋知是啥物事來，彼陣。了你媽佮你爸有影講彼個啊？你有耳仔邊啊？啊，早早斷影咯。無。哎呀，早斷影。哈。哎喲。啊！了我毋知啥物事了，我無去想遮濟。了尾尾去英國讀冊時哦，伊有一 documentary 講 about 這個人愛 almost 愛死的點聲喲。啊，按呢款的經驗，我聽我家己聽 Near death experience。啊，near death experience，我聽我才知講，哎喲，原來我 go through 按呢款物件咯。哦。喂，我欲我欲講者，講，你人知無？真正濟人有讀 near death experience 時，到了伊人講，欸，彼個是啥物聲來？嚕嚕的聲。南西是啥物？南西未來的。無啊。南西未來嚕嚕的聲是啥？嚕啊是熟物件的聲。我秒掉我的麥啊喎。啊，你知啊，人談 near death experience 時啊，伊人真正濟人講啊，伊人看到一個 tunnel，tunnel 是福建話是講啥物？暗坑。暗坑，暗坑。暗坑，伊人看到一個暗坑。你知是啥物事無？是因為你的目睭，你的目睭會筋，你的 optical nerve 入去你的目睭的時，穿一個 retina，一個 retina 是個了你趁著火的，your light receptors 按呢款。你的血出去去伊 retina 是伊中央出的，中央出，嚇？你的 blood pressure low 的時，伊的血會開到甲到甲按呢款爾。哦，伊袂開個了。所以佇佇伊邊仔較了暗，邊仔較了暗，中央爾有血。所以，所以你你你上較你的 blood pressure low 的時，上較你上較欲死欲死按呢款的時，你的 optical cortex 這邊會趁著伊的 signal from the retina 伊會中央爾，嚇。所以佇你佇內面你的頭腦，你想講是一個 tunnel。啊，是是，哦，你想講你看著一個 tunnel。了，你若是無相信我，你你若是喙喙捌喙喙捌蝕，捌冰山，好吧？嚇嚇，你差不多欲冰山的時啊，啊，本身呢嗬，啊，伊個血直直直直冚起來，直直 narrow，直直 narrow，直直 narrow 的。因為你的血啊，你無 blood pressure 時，你的血袂，你的血袂 vascularize 伊個 retina 佇伊邊啊。我會記是，我會記是伊中央直直關，直直關，直直關。哈中哈，對，你中央爾，你你上較看著一個 tunnel 按呢。按呢款啦，按呢濟人 near death experience 是看著 tunnel 的。欸，我欲講，我欲講蝕去，攏就是捌蝕過，這邊除了我，就是捌蝕過。嚇！伊講中，你講你蝕，你蝕的 experience 係講啊？我蝕的是掉佇的。嚇？嗱，你你你你你毋捌做啊？你佮你的朋友，你你衝開真正快，真正快，你你褲掉按呢款，你看，你看你褲掉按呢款啊？你望蝕啊？你望蝕嚇？嚇！了你下你的頭殼落，了你衝開真正快，真正快，差不多 hyperventilate 啦。你衝開真正快，了了你衝開真正快了，你快快徛起來按呢款，你會蝕的啊！哦。快快徛起來，你你敢歹死？你會蝕嘅啊！因講對啊，你細漢你是無放嘅這度的。無啦，這是去學的是去中學的是，我講了我去中學的是。無蝦米做呢，無蝦米做。欸，我我唔會得，OK，叫到啲這個 helicopter helicopter 講到淡仔個這物件，個這物件講幾個？ Hello。嚇。這個我我毋知我講過，我是欲講我 National Service 點聲 NSSD，我捌講過。迪得迪得，講過一個，特別你講嚟 try 講啊。 KP KP。記得這個是when 我頂擺我有彼個National Service 啊，然後所以我人有我 night shift 的 rotation 就，我人的 duty 咧是to ensure 無 intruders 啦，無人入來啦，我人 area。所以查埔有查埔的，I mean 查埔有查埔的人 on shift，但查某有查某伊人的伊人的。等陣等陣，hostel 等陣，伊 chat room 人沙發搞講，哎呦，I don't want listen already，個你 later cannot sleep 旁邊。講過。 Good night 啊，早早啊。OK，就會講 sorry，嚇，了你去你去 rotation 咧。所所以我我我的我的 shift 呢是我人啊一個一擺一個 shift 三個人，伊 start from 啊12點到到6點早起。So every shift 是2點鐘爾，12點到2點，2點到4點，4點到6點。毋是毋是，伊是 national service。哦，對對對對，sorry，袂記。啊，了啊，一個 shift 呢三個人咯，所以我是 first shift 就12點到2點早起爾。所以我佮閣兩個人咯。So that time 是啊，嗬，我人的啊，我人的 connection national service 人較好啦。啊，OK 了。所以我我我有喊我我佮我我我人我我我喊入電話你知？我係 handphone 呢。So that time 是我 handphone 無無呢真機嘛，都用係你啊啊個 headset 啦。So headset 了，伊 handphone 係 pocket，有 headset 去頭頭殼去啦。啊，所以我 on call 做話 on the shift 嘅時啊，教教我 that time 我 girlfriend 講話啦。啊，所以嘛講話講講講講緊2點鐘咯。所以講2點鐘了，我 shift suppose to end 嘛。啊，了了，that time 係時我你 girlfriend 佢講未了，你就係。啊，所以嘛 the next shift 嘅人嘛入來，三個人嘛入來咯，了我你兩個嘛對困了咯。所以我們家人白白繞那地講講講，啊個3點才起我就講了啦。所以我就愛去困了做，了我家講 OK 啊，我走啊，亂 continue 啊，你講等陣啊，你行講行一繞啦，嘛你行了咯 OK 咯，啊。所以我人的 camp 是按呢款的做，啊，我人有八個 block，一個 block 啊，會困20人的款啦，啊。了 every block 啊，伊後尾啊，阮都有啊 one block for 伊人的 toilet 做，所以有八個 block means 有八個 bathroom。伊伊伊伊 bathroom 上啊一個大大個水池啊，你人家白白長下啦。咧 in the bathroom 伊本有 cubicle toilet，伊有五個 cubicle，so basically 八個 bathroom，一個 bathroom 五個 cubicle 有40個 toilet cubicle 了，八個水池喺喏對無？啊，so every bathroom 啊，就做物件窄的嘛，伊無多，but 伊 just 有啥個案板很窄的嘛，吼。So to separate separate each bathroom 啦。So 我人 round the dormitory 食完了了，吼，就翻去後尾伊欲 round 那個啊 bathroom 的位置。So from there 我人 from quite far 啦，maybe three or four bathroom to that bathroom 啦，吼，我人有聽到水流的聲，你知無吼？So 真正 common 的嘛，maybe 水流 because of 啊人無堪水啦，彼物件嘛對無？所以這無堪水的物件是 common 的嘛，我嘛去特別去堪爾咯吼。所以 as 我行淡薄加加 few step 的時候吼，伊毋是無堪水哦，伊是人洗衫的聲，你知係你洗布聲咧。啊！怎我聽到水的聲？啊！有水的聲，就是做少年。我嘛聽到水的聲，我。是做水聲。我想你做的。無啊！這是水水聲是水來。清清清。林西林西。唔是我，看我手。唔是我啊。春秋。啊！我知袂啊拎袂啊拎，該是袂啊拎袂啊拎。唔是我，唔是我啊。無無白。一間呢，閣有一間，閣有一間。我看到你笑。無無白。我驚啦！我笑。阿飛阿飛。啊，等等。是大杯做了了，我行，我唔時我就講聽到一人洗衫做，所以我嘛共伊人講咯，我講到煩啊煩啦，因為伊人三間煩啊嘛，我一人的嘛對吼。我講欸，這個話閣蝦米人啊？按怎按怎未睏了欲洗衫？你人講按怎有可能伊未睏啊，伊欲洗衫，看去看一水啊。Because 我人 quite confident 是人的嘛，洗衫的聲嘛，你想 from the 彼个表啦，你舉出來伊你衫，了你掂落去塗跤位，啊你你吐啊，啊你聲就久，啊你戳一聲了，一一個一個吐一聲來，戳戳戳戳戳戳，啊你吐一聲咯。Maybe 彼個人也是有可能伊食1點睏了3點，伊就睏車有人睏一下爾的嘛。哦，所以 as 我行較晚的時候，就 confirm 是洗衫的聲。Once 我人會 step towards 伊 door 爾，means 到伊門口前爾，伊聲就無咗。But of course，我人無 realize 伊聲無啦，我人覺得看入去 toilet 啦，對無？你按怎看？哦，無，毋是這 toilet 你知哦。是啊，這 toilet 掂嘛？無，毋是這 toilet，maybe the next toilet 啦，嗬。So automatic 無人講話嘛，佮了人過來行出來了，你行去 the next one，我人會愛愛識了人無看你等陣我欲問你，問你，伊等陣伊伊 toilet 有人關時去洗衫啊？最最洗衫去 toilet 的，垃圾丟邊嘛。無，我人無 choice 嘛，我人衫個都欲家己洗嘛。啊，對對對，特別平常佇洗佇 toilet 啊。但伊 wash area 來洗洗邊髒一髒一間，後面嘅個啦都佇邊。特別你你有面盆嘛？你定著有面盆的嘛？伊伊有伊敢若有一個水池，予你位爾，所以往敢若人洗到塗跤做，所以伊用家己你用家己的表咯。哎呀，你用你家己的你家己的幫啦，你家己表你 pandai-pandai 啦。哦，我袂 tahan 咯，做做 national service 我袂 tahan 咯。 Where's my washer and dryer? Where's my butler? 我是白卵啊。 When do you serve afternoon tea? What time is breakfast? 你愛帶兩個 bodyguard 去咯，伊做 national service 是。 OK，來來，就會講下你咁多嚟。啊，sorry sorry sorry，講個廣告個廣告。了我人會我我人嘛看了有看毋是 toilet 啊，了嘛變咗咯嗬。你行出 from the toilet 就行出 from the toilet 爾，我人欲行去 the next door 的 toilet 的時候，我聽著閣再細細聲 from that toilet 嗰個，哇！擺個了，行了走啊！大家大家個了去睏，伊什麼時間個了走去橋裡變成，所以啊。4點才去的時來的時候，無人 hand over 做，伊人寫到 report 的位，我人無做工。了了，我我我我係識做了嘛，伊人實體嘛。了，你確定你你有去巡無？你有去巡無？去看蝦米事？蝦米事有鬼洗衫的？你有去巡？無啦，我聽著聲無聲，就走咯，閣去巡。我 curious 呢，蝦米事？伊個鬼欲洗衫？伊個洗衫是伊蝦米的故事？伊個鬼有蝦米的故事？未講，未無咯，但是我走跳去民政伊，我人有彼个啊 mosquito netting 的嘛，嗬。啊，我講跳去 mosquito netting 來，幫卡幫卡，卡咪幫卡啦，伊來。幫打幫打，閣較吉利的幫打，幫打小老闆。小老闆掉。無，我慣時啦，我我我細漢的時攏用幫打。你知啥物是我幫打吉利哦？幫打是人死時特擺掉幫打哦。啊，no！我講看到我都無記得。先針啊！無啦，嘛那是彼個梅蓮啦。哦哦，你聽著，你聽著我個吼啊，這個這個。啊，聽 OK OK，啊，這個名名毛毛菇，毛毛菇你聲較好勢喎，到這邊到 Skype 較好勢過到底。我講你這 Google Talk 有問題啊，無會曉用啊。哦，別記得把這 practice 啊。 OK practice。了了啊，我欲講咩啊？哈對，逐擺人人講嘅你你洗衫嘅聲哈，這是 clean 的 ghost 啊，無講講 another clean ghost。愛清氣的鬼。欸，不不不，伊伊個彼個聲哈，這這樣講，若是講你相信鬼啦，apparition 的款的物件，樣是會成個用你伊伊是 either 頂大 activity，還是用彼個 environment 會，伊是欲 take 你 attention 的，sometimes 是。所以聲咧，啥物聲？你看著啥物 context 啊？是講你朋友的聲，就識的朋友的聲啊，啥物？所以伊做你聽著按呢款的物件。伊 building 是舊還是新的？National Service building 較濟，抑是用舊的 building 看我的。我我我的 camp 是你，伊是我人是 the first batch 蹛咧 building 啊，because 我人 building 是新，but 伊是伊頂擺彼个位置是 forest 來，伊 clear 彼个 forest 啊，吼，去做我人的 national service。啊，所以 of course 在 forest 有 quite 誠濟 brand 彼个物件嘛，所以有有幾若個 case 啊，入伊人入是哪面的款咯。嗯，maybe 是，欸，咱到底沙巴嘛是遮濟咯，遮濟對，伊沙巴伊遮濟，伊人頂當著伊的厝長啦，當著伊的所在無熟啊嘛。伊的錢啊，神啊，伊的鬼啊。啊，錢啦，物本有啊，到了佇彼邊頭，人袂走啊嘛，就是佇彼邊幹的嘛。你我人我人為佇佇啊啦，彼邊 common 啦。入鬼啊？啊，伊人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 番仔查某啦，啊，番仔查埔阮對阮有。最近我聽著三擺愛 close 嘛。最近我聽著有一個 camp 是愛 close 掉，你知哦？因為上凶咯，你知哦？哦，是啊。好啊。啊，白啦愛。是毋是你去的？是毋是你去的這間？毋毋知我想我去檳城。啊，白啦有一間咯，三擺凶甲三擺伊的彼個 camp 愛冚掉個了。按怎？按怎凶？我我毋知，我孫仔共我講哦，我愛問伊，我孫仔講哦，伊講人伊是明年嘛。有一間今年有一間明年嘛，所以也有講起講啊，好彩無去著彼間啊，冚掉了，啊，無物件。夾夾夾八關去夾八關。夾八關啊！不是八關，八八關八倍八倍。哦，真的真的，這這你欲教人，這是這是誠 effective 的拄來，你你夾肉乾啦、肉糊啦，啥物馬類夾夾了去。伊按怎啊？你講你講，伊是毋是因為樣番仔啊相信按呢鬼的物件了，應該相信就是鬼啊？啊是啥物事鬼？啊這伊是著番。 I think 伊人的 faith 啦，毋知啦。你講可能合併啊，你合併伊咧是番仔鬼嘅了哩。啊，咱會去試我閣一個，閣一個 possible 是伊人真啊 pressure，伊人吼真啊 pressure by 伊人的 family，伊人的 religious。So sometimes 伊人想，啥物啊吼，伊人就是想會起痟的人講伊入入鬼爾，你毋是入鬼的咯，是伊人。啥有咧番仔保養叫做成個成個精神崩崩潰的呢啦，崩潰崩潰咁，伊伊人伊人欲爆頭的，有早真番仔保，特別人學堂啊，抑是厝啊，抑是伊人 religious 迄個啊，規日逐逐日 counselor counselor 伊人，規日 pressure pressure 伊人，三擺人爆頭的咯。欸，等陣我欲講，我欲講一物件就是，你知會叫彼个馬來西亞的 government 講我是穿 V neck 啊是。哦，我個邊，等陣 bright colour V neck 我死 double whammy， hello girl， girl，100% 咯。 Sorry，continue。所以你看，人較濟有可能啊，可能會著啊，可能事咯。Sometimes 我有當嘛是著過，我有當是一日吼著20 can 攏濟哦。哎喲！欸，會使你看過，我家己親目看過，本來彼個查某吼，一按吼，彼番仔婆一按吼，拍桌頂的喎，一直拍桌頂啊吼，咧伊規个目睭哦，伊規個目睭像個的喎，像心燈變去，變卡落去的咯，伊个目睭像一按吼，毋知伊目睭無相去的。按怎你按怎你知毛毛菇？因為我我我我 niece 伊讀 convent 的嘛，所以伊伊學堂吼，甲了是查某的查某學堂來嘛，所以吼伊啥是。啊，逐擺有的喎，你敢若佇我彼物件吼，就是叫彼个 ustaz 啊，下來了咯，嚇， ustaz 來咯吼，念經，嚇嚇，咱過來念念念念念，欸，伊敢若上心燈的哦，鐵山漿，若小布的哈，咱目睭倒頭條，倒頭條的。無愛特別帶去，特別帶去學口巴當先的，袂使佇班的。哦。嗯，帶出去巴當，了閣來念的。了有咧吼，伊走過咧巴當的，我看伊走有咧了吼，伊小規人失去了，伊無力去了。哦。啊，了看見見那講一隻少。嗯嗯嗯。我我我，你無差不多相信鬼，無相信鬼，我看到呢啊，講講講了，毋記得哦。一間食了吼，了隔壁班講了咯就。哈？啊，你看你苗條的 non stop 的。對對，伊人是真真 effect 的，是我我看到 NS 阮是真 effect。哦，Oh my God，chain effect，Oh my God，千的。 Oh my God，佢我無幾層啊，你看到無幾層？伊人傳過，一跳一跳一跳一了的哦，真咩喎？嗯。你一跳這是特別到底下邊啊，是別位本嚟 continue 的。 Around the area。 Around the area 咯，一一看到一一掉的咯。可是一隻是誠濟隻？無啦，就一一間條條，咱那計是會啊個。哦，hop 來 hop 去。啊，佢個另外一間佢在掉，嚇，按呢款呢？哦，咦，我就是驚。學堂吼，正甲講，彼邊甲講，正甲講，彼甲講的。哦。我人正正正正下啦，啊，正正正正正正正，甲了規死加講甲了的，上加一個錢的可能。你係咪這是大大日本的啊？大大日本的一人講啊？會 continue for 2 weeks 啊，sometimes。哦。嗯。哦。你你你毋知，你毋知是啥物哦？毋知是伊樣會予會予真啊 scientific 的解釋啦。就是講人食 pressure 咯，pressure by religion 咯，pressure by the society 咯，按呢款咯。哦。特別你睇下目睭，閣無相喎。你做咩轉頭掉的喎，個了？啊，倒頭掉的目睭。哦，欸，我我捌我捌喲。你我記你欸，我聽到你講你講過一 hospital 的故事。哦，我我講一個一個怎麼入入鬼的先會使哦。我大學時的，大學時咧吼有一個 case 吼，阮是番仔的啦。伊 from 伊 hostel 二樓你知哦？你掉啊 from 伊 hostel 二樓跳落來，你住的彼個宿舍的吼是倚山頂的位，所以 from 二樓跳落來啊吼，伊走走家己的山腳一頭跳落去。喲喲了，了跳了無事哦，無著傷無物樣，掠起來時，閣無事過。伊蹛邊直直啥 struggle 來款條，查埔啊，樣叫查埔的，樣樣叫樣彼個，彼個樣彼個 masjid 的頭叫咩啊？Ustaz。 Ustaz 啦，Ustaz 啊是毋知咩 imam 啊， imam imam。但念念念念啊過後，伊正在念啊過後無偌久爾咧吼，哈，伊會伊會彼個伊彼個啊 wound 蹛伊的 body start appear。然後 on the way to hospital 的時咧吼，個 pass away 啊！哦，Oh my God！Oh my God！欸，捌這個吼，你你咱捌聽過一個ngamuk 哦，ngamuk 啊，是 ngamuk 啊？ Nyamuk 啊，nyamuk 啊，蚊啊？Ngamuk 啊，ngamuk 毋捌。 Ngamuk 啊，欸，講彼個，哎呀，有有當時有人聽過，講是坐坐巴士關暝，從檳城落哥倫布，了了佢反正伊毋知啥物事，起痟 ngamuk 啊，咧伊伊是煞也也也物件拍人。我問 ngamuk 嘅哦，問 ngamuk 啊， Ngamuk 啊， Amok 啦，啊，running amok。哦，使起痟啦，amok amok。啊，你你是講甲？淡仔淡仔，我講彼個彼個學生囝是山頂是山頂是樣是是。我，佢哋是為人叫做 mass hysteria 嘛。哦，係啦，嚇對。嗯。Is affected by 一人，affected by 另外一人，睇了。無 amok 是 amok 是 a culturally based phenomenon, culturally based neurosis. Correct. 沙拉達啦，沙拉達。 Southeast Asia 呢有 amok 是較濟是番仔人，唐人嘛有伊人家家己的 culturally based neurosis。但係較早是有人講 about 查某囡仔 one class after another 這樣這樣這樣嘅，你講得啦。哈，你較濟是番仔番仔查某囡仔。 Yeah。嗯。欸，漢是講也應該是是 amok 咯，目種目睭會掉掉哦，奇怪哦。欸了，OK，咱咱 OK，你說講咱親啊親目看著，你是講你家己親目看著啦，還是親身家己感覺著啥物件啊？被 explain 物件啦，你你會 try 去問人了，that find out about 伊個啊，那我看你啊。欸，我走較無影。哈，你感覺咩？我走較無影去。無你你成日去問人，你成日 try to 去人，欲去人去問看，所以你會趁成個 affirmation of 你看著物件，你會。問人講。無啊，伊伊你去問吼，無伊個伊個彼個 guru guru 啊，有啥啥個咧，伊無愛講的，伊恬恬的，伊無愛出聲的。哦。啊，我我你伊人逐擺唐人的嘛，了伊伊人就學著遐爾情形學生吼，啊，伊都去加無去問問問，問袂出來，無無 answer 的，無人敢若敢若跟跟無人講話的。其實，then 特別，我我是想，我只是袂袂彼個家己親身經驗過人來共我講來告訴就是，我才興趣欲聽。我家己是毋捌毋捌 experience 過這個。啊，英國英國中頂到你家己家己捌 experience 過，欸，到底學堂啥物物件的，欸欸，特別你無相信啊，特別你欲看著人。係你毋是讀啊？你學堂就有插，有咧番仔番仔人有。無，啥物？你講啥物？我我去聖莊時，我我捌著一個一個一個，伊是吉蘭仔吉蘭仔的的的囡仔，伊人講啦，我無家己看著啦，人講伊入鬼啦，啊對，伊著著伊著著 ex 啊，伊予一個 priest，哎呀，我袂記伊個神父的名了啦。應該你捌共我講過，你捌講過。 Father 啥物？你你啊？後擺你看著清子是你問伊啦，清子捌伊的伊的神父啦，伊神父是佇吉邦的位啊，趁下我想死了，伊伊伊頂擺是伊就老人了，趁下伊定著死了啦。特別啊，伊是伊是一個 exorcist 來啦，啊無我我的哥哥佮四哥講我聽，伊人捌伊的嘛，伊伊伊伊。伊有伊個 Vatican 的 authorization 做 exorcism，做 exorcism 的是 Roman Catholic 的神父來。了人講我聽，這個這個吉蘭仔囝，伊去你知無佇街路邊啊，有到佇伊個大叢的下底有一個像個一個網嘅，你看毋是網啦，一個紅的色的，無無無紅的色的的，啊，做個成個道光嘅你看，然後人係joss stick 是啥物？香香香啊！伊人係香，人伊人閣係果子啦，是咪成個 offering 嘅呢？之後這個囡仔去幫助佇彼邊啊。哦。這是人講我聽啦，我毋知正是毋正啦。然後伊幫助邊，然後伊入著鬼啊，然後伊就欲去揣這個神父啦。然後伊轉來學一時啊，伊無想個無想去，然後伊想個講。講講咧，大大去。啊啊！頂擺是伊真正真正真正厲害，真正真正。會會會笑到欲人講話，但後尾了伊轉來時，伊上較上較 stun 去，我想伊有 mental illness 啦。我想像著拿都講啊，像著像著拿都講。較較較好了 explanation 你講伊伊入入鬼啦，特別我想。我愛哦，入鬼較俗嘛，較 interesting。無，我想伊有啥物 psychological problem 啊，是啥物啦？伊 psychological problem so boring 嘅喲。講硬硬講伊入鬼就咁啦，伊是入鬼。係咪直接講未？啊，毛毛菇講未？OK 啊，你會相信，你都相信咯。我對來是啥物？ 7月半。誒是咩？對，8月6號，7月1號。 8月6號是哈？八月六號無啦，我8月29號才到。你29號無無無是無過無過過過7月半。我逐擺對彼時本是有彼個鬼的一聲一聲的，你叫咩啊？大大大樹爺啥物啊？大細爺叫咩啊？大大老爺。大樹爺哈？一聲一聲，我逐擺對彼本有的。大地爺。大地爺，海底爺。大樹爺是啥物？你知影樣咧7月半時，樣有一個大大仙的，是鬼的 statue 用紙做的哦。你用燒伊下，你叫做大樹爺。你伊頭殼頂面頂有一個咧啊觀音叫你徛掉的。啊，你是啥物 signify 啥物的？啊，你鬼來，鬼的頭來下，你是？Ghost Festival。鬼的頭。 Ghost Festival，哦，我識，OK。Hungry Ghost 是無？啊，對對對，我就是 Hungry Ghost 啊，我對馬來西亞是。食食3個月，阮食袂了的物件。是啊，但係會30份啊。你較高啊！你轉來是做大肥鬼。喲咪，我飛機飛袂起。因因講講下你啊，一般就嘛吼，我本有一個 experience almost similar 就。講講講，我我 tuition 的時啦，喲，我人 that time quite I think from form two 啊，form two form one 嗰陣做。所以我 tuition 啊，before start 的時啊，我 tuition start 6點嘛，所以5點幾我人就到伊伊伊伊伊是伊毋是伊毋是 tuition center 啦，我去彼個 teacher 的厝啦，對無？所以 teacher 的厝啊，開伊後尾門啊，就是 playground 的路數。所以逐逐 before 6點我人了 meet 到 playground 的，下晚我去 playground 伊路做。The playground 有一個拿督公的誒。伊像啊，伊伊伊伊的位啦吼，伊像伊人有厝的嘛，若就講伊人有厝伊的厝的嘛。然後這個加加是是加紅紅的的啊，對對紅紅的 box 按呢款啦，像一個 small house 吼，這個啊啊啊。所以我人個了嘛，伊伊 swing 啦，whatever 啦，了一間啊，個人啊，一個人啊，我人 friend 啦吼，tuition 的本啊，伊就去哎，若就講話啊，伊去蜈伊的伊的 apple 還是 orange 未記蜈果子咯。真食過，然後我個了就共伊講，欸，你你你無驚咩？你你蜈食？伊講無啦，驚啥物？伊講這個是紅公啊嘛，這就是鬼。我愛食，我我嘛就嘛妥啦，食啦。我講話你痟的，我講無無人來就去食的啦。我咧伊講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 都無歹過會食啊，我可以可以食啦。所以 after that，用下狗啊。伊六點啊，6點九我個嘛學完的 teacher 嘛叫我人咯吼，所以我個嘛入咯。But 無人 realize on 伊就個白白啦，家己家己個pandai pandai 入啊嘛，你講對無？較入入了就鎖鎖門起來，了你就看，咦，按怎減一間人做，伊就問看伊有來哦，你講講伊有來，你知哦？所以我記嘛，佢開門哦，去揣又揣無著，伊就揣到 playground 前揣 a few housing area 往揣人半鐘揣無著，到去袂緊接就到了，到入來買人就行了，所以伊 continue 伊 class 嘛 call 伊 parents 對無吼？所以伊 parents 就來了，我 teacher 的 husband 就就攏伊 parents 揣揣，然後 housing area 到甲我 tuition 了啊，我揣無著伊你知？所以我嘛毋知啥物發生，我嘛對咗，所以 the next week 我人來的時候，我 teacher 甲我講啊吼，你知啊，我人的 tuition center，我 tuition 的位啊是蹛啊 Island Glades 的位，你知？哈。你知伊人伊人伊人揣著伊蹛佗位哦，伊人揣著伊啊吼蹛換啊，彼个啊 Union School 彼邊的位。 Union primary 還是 secondary？啊，伊是 secondary 的。你跑車，你跑啤位啦。跑啤位，你知影邊幾條路啊？一隻一一隻一層的嘛，一隻一老老的層啊，你大大層大支層了嘛。伊伊伊區條 in the middle 咧，就伊區條 in the middle，你知伊有 divider center，divider 有 left 佮 right lane 嘛，對無？哦，哦，伊區條 in the middle 的 lane 啊，哦，means in the middle between two lanes 啊，up and down 啊，有一層伊區條咧層後尾就，伊伊伊伊毋是 father 揣著伊，伊的 father 的 brother 揣著伊 uncle 揣著伊。哦。 Because 伊 father call 就一人對合揣伊囝嘛，所以 uncle from 彼个位 area 落來時，準準看著伊。喲。那當時揣著伊啊，阿個10點幾暗暝，做咗往 tuition 啊，7點半就了，做伊伊6點放機到甲10點半暗暝，我該揣著伊。哇！欸，我記我。 The next week 伊無來 tuition，the following week 伊來的時啊吼，我人嘛問伊吼，伊講伊講伊伊袂記你知，伊講伊食了吼，所以伊 after that 伊 feel 上個啊，毋知咧，伊想伊想。嗯，black out 去做，一個伊 the time 伊 realize 時啊吼，伊蹛 in the middle of road 了，你伊就伊就毋知伊蹛佗位嘛，伊就就車間做我蹛一邊嘅，咧嘛佇看伊看伊，伊看你樣個，無幾年就看你樣個，無講無夠 5 minute 就看你樣個。嗯，我問你，就是講你你人，even 你相信鬼無相信鬼，你敢去成個去彼个尪公咧 pondok，你去夾物件來食攏敢？我毋敢。啊，佇應高中。敢毋敢？ Look，人係彼邊是別人嘅 belief，我若是無食，毋是你咪 insult 因為我驚，我無食是我 respect 伊人別個人嘅 belief，我莫去插亂別個人嘅嘅物件。我若是 starving 嘅時，若是 zombie take over the world 嘅時，我若是無法度食，我若是看著阿個蘋果邊，我定著食的啦。我若是枵嘅時，我若是 starving，tapi 平常時時你看是是是是別人嘅物件，你都欲 respect 別人嘅物件嘛，嚇啊，你袂使插亂別人嘅 beliefs，so so 我無欲食咯。對對對，大粒頭講 Union 嘅 school 彼邊嘅大層嘅咧，就是 problematic 嘅，特別。嗯，accident 啊，accident 山啊山啊係講啊，Angsana。 Angsana 是毋是生隻字紅紅紅字嘅？哈哈，我暑假了。了伊起了真正大張嘅，大張了伊個嗯。做咩事人講彼邊有 problem？老嘅張。點點 accident。哦。我 friend 去邊過時。豬豬啊，冇冇冇估。我 friend 去邊過時，本來 accident，伊伊伊 Mercedes 去撞撞伊大張。哦。伊伊車對過兩過，了伊伊共伊的 friend 兩人特別佇內面死。哦。你我朋友攏死人彼邊。彼邊嗯。你伊伊受傷吼，無事的喎。快快開路做我我彼个 friend friend 行，我人我人我人 island 的是我你你知啊 BP 啊，馬路是 BHP petrol station 的 area 邊去咗，行到到彼個啊 Union 位，means 伊個行過 free school 個落過，係 center 咯。哇！嗯。 OK 啊，我會看咩？Next 攏有相信拿督呀，攏拿督毋知啊，我這個攏講咩字物件，拿督講相信相信。我是驚，我是驚來查落我，所以我咪相信咯。頂擺我做做 rasa sayang 嘅時啊，暗暝食暗暝食食物件，at the coffee house 時啊，也也 waiter and waitresses 啊，食物件啥物會叫你看塗跤的，你知道？耶耶，係咪係咪係咪？伊叫你看塗跤，伊叫你望看天啊，望看出去海的位，你知？係咪數？可是但是大都講行過的，你知？呀，哎呀，哦哦，欸，哦哦哦，物件看袂著，你知？你做那個啥過啊？啊？呀，我做過，long time ago。但係 long 定得還是講過啦，我人這隻 long 拍拍三蚊啲拍第二三蚊啲嘅。我做 scout 及 scout 嘅時，咱去 camping 去 Sungai Batu 邊去伊個山去 Sungai Batu 我個山邊。了後暝時啊，咱做 camp 嘅時，伊個 scout leader 甲了講，啊，你人囡仔，你人欲去幫助嘅時啊，你若是幫助啲個大眾，你就欲討 permission 咧，你就欲拜蝦米啦，伊啦，了伊人教我人講蝦米啊，我袂記了，我講你看下話講，拜拜，minta ampun，拜拜了，你驚死我啊！哈哈哈！你看你講啦，啊，按怎講講句我無聽著。哦，你是我會記啦，是拜拜 minta ampun，我番照了，tolong 閃我啊。 minta ampun，啊，這無罪，這無罪，minta ampun 嘛。哦，minta ampun。我會記我頂好啦，我想伊人欲做予人出聲，了共幫助，你上人去無著去幫助起伊人嘅啦。哈哈，你暗暝暗暗啊，你都袂看著半項。了人驚欸，唔係我驚啊！這若都講會遮散呢。半困半困啊！你看行去，伊人買我人幫助佇伊面面啊。若都講遮散呢，我驚啊！這個啊啊，這個講看大大粒頭，啊，毋是這個啊，四大背講嘛。你這你頂擺往大 coronation camp 你知？我嚟 waterfall 邊位啊。啊。我 scout 啦。啊，scout 是那邊有一個大隊你知？所以我人釣過嘛，驚驚暗暝時物講笑講笑，毋知講啥物，我個物件，山山裡路見大點點嘅，毋敢講話嘅。Because 我個咧 sitting around the campfire 咧，so two fellows 直直看嘅後尾啊，看毋知看著啥物物件，點點呀。所以我覺得做咩事攏按呢點的喏咧，所以我講。問講你知啦，後尾攏個咧是大肚來，你就哦，你看這個，你個笑，所以毋知欲叫，毋知欲做啥物啊，所以有一間有好煩啊，大邊嘛，所以爬起來講，Datuk mau apa，Datuk mau apa？欸，honestly 啊，共你講啊，suddenly 啊，按呢熱啊，彼一暝 suddenly 規暝冷去，你知影？逐個人個咧，you can feel it very cold and very icy cold。像一個 Harry Potter 啊，你蝦米啊，Death Eater 啊，蝦米蝦米我來。So anyway，伊嘛問咯，Datuk mau apa？Datuk mau apa？你聽著像一個聲 surrounding 你的那個，Datuk mau sirih，Datuk mau sirih。大媽。你按怎可無伊無的按怎可以都無？無喏，毋知喏，見走出去搭摩托無，毋走出去，走毋知去走去去買 sirih 轉來咯。買轉來啊！啊, minta maaf lah Datuk, tak ada sirih tapi ada Wrigley's chewing gum boleh kah? 欸，I tell you this, okay，哈你兩天去，哈你兩天去，我人閣三天的了，坐條大邊啊，冷啊，冷個時候毋知欲放照啊，你哦哦，物件光光的，你講哦哦，you can't even see the sky, you can't see the，袂看著，袂看著天，袂看著 sky，袂看著 How stars， many of them? We can, we can. 按怎？欸，我無明白，你 try to explain 予你看著，你家己親捌看著嚇？還是你邊你腦間看著？還腦間？你看著，你袂看著一個 form 的，你知？你敢若看著一個 mass 的款啊，烏烏的。哦，你 And then you can't see through，你看袂過。哦。 Although the 頂面，you 你會看著 stars in the sky，but that 合合個 area 你看無半烏烏的款。哦。所以我閣坐著毋敢爬起來。我驚我苦的條，敢若敬酒都無咩。欸，彼個 Datuk 講毋是白色的咩？毋知啦。喂，it can be anything 誒。哦。 It can be 一個囡仔，can be 一個老人，一個啊，或者查埔啊物，can be anything 誒。我看著啊，還有你穿個 haji 的 hat 的啊，haji 的帽。啊，haji 的 hat，較濟是 haji 的 hat 啦。那都真正了人，了人捌 camping 到海墘過啊？我捌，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 Pantai 我 Kelachut。 Batu Ferringhi 捌。啊，Pantai Kerachut，我最 favorite 是 Pantai Kerachut。 Pantai Kerachut，我們講。 Pantai Kerachut 咪都只是記個咪個了有蝦米蝦米我個物件個了背伊背來都唔知。無，我無看到。有人講，有 fisherman 講有 penanggalan，第一張有邊有 penanggalan，我看到是老狗爾。我本無看到半項。欸，特別特別啊，有一道啊，我去 Pantai Kerachut 是我的老媽講，你靠後面去游水啊，了了我的舅講，哎呀，免相信你啦，老人講的話。了我去游水時啊，準準啊，我著釘啊，予海底一釘，佇我的跤邊。哦。平時這 jellyfish 嘛？係咧 season 嘛，伊是差不多4月還是5月會點聲啦，伊伊伊伊我伊海鯪 to breed 的啦，啊你是伊 breeding season 來，所以我著釘啊，真正忝啊，我的跤個了著釘，真正疼的。多粒多粒頭。 Hello hello。啊，多粒頭。 This Coronation Camp 真正垃圾，真正真正垃圾。是咯。講下你講下。嚇，拜我欲去，我欲去。哈，我 OK，我對 modify 這個 story 淡薄啦。啊哈。誒，assume anonymity 啦，OK。啊。有一道的時有一個哦，伊人有 camp 到佇彼邊。啊。 Then 等等，喂，before 你講 Coronation Camp 是唔是講到佇你 Batu，你無你 Botanical Garden 的外口？哈，OK，佇外口，佇邊仔邊。 OK。彼邊伊就是 Hut 6 都是真正垃圾的，because Hut 6 內面後尾伊後尾古早聽講就是日本仔人太後到邊。哦。 Then Hut 7, 8, 9 咧都是垃圾的。哦。 And then let's see, Hut 3 or Hut 4 有 problem 的。啊。就按怎你知呢？嚇？按怎你知？我古早就是 scout 來嘛。啊，古早 scout 了。啊，camp 彼邊真係濟道的。Every year camp about at least 兩道啊，sometimes 三道。了，係了，按怎你告訴啥物你知道？告訴就是，OK 啊，我對換淡薄啦。啊，OK。古早的時咧，就是有一個伊人 camp 到佇彼邊，so 彼邊兩個 teacher。了eventually 一個 senior already 出國了的，伊來，because 伊的 apparently 伊的 brother 就是 baru join scout 爾，所以伊毋來，because 伊會 just monitor what's going on 啦，and then keep an eye on 伊的 brother 啦。So 伊彼個 senior 咧，伊 finish 伊的 school 了的，but 伊 just 來看看的。所以阮出出出出出出出來，彼個 senior 的係細學生啦。所以伊人有一道的時，伊人 activity 啥物，伊人10點幾哦，8點幾9點的呢，伊人去爬山，暗暝。Because next to Botanical Garden 彼邊有一條路去Penang Hill 的嘛。所以伊人做啥個 activity 呢？伊人去爬山。所以爬山爬山爬山咧是伊的 senior 伊的 not the senior 伊的彼個人較咧 in charge 啦，伊的 troop leader 佮伊的 staff 啦。伊人爬山的時，伊的 troop leader 亂做講，亂做錯啊、吵啊，啥物亂做講，所以出事咯。所以出事了時，伊人較尾帶伊的 troop leader 啥物甲了，轉去 camp 了叫。伊人 scout 啊，哦，stop 啊，stop 啊，stop 啊，甲了轉，甲了轉，甲了轉，所以甲了轉去 coronation camp，所以袂等伊人到到轉 camp 的時，is already 10點幾、11點，按呢點聲了。然後出厝所以有啥個，伊的 staff 佮伊的 assistant troop leader 啥物甲了 about 10間人按呢啦，要參大個較 more experience 的，所以嘛20間人。So imagine 20間人佇禁掉一個伊個 troop leader，plus 伊個一個 teacher，so 上個四個人五六4 to 5 按呢啊，人禁掉一支跤。伊伊幾歲啊？你 troop leader 是幾歲？伊個 troop leader 就是 I think form four 啊。 four OK，怪個大漢乜啦，怪大漢。 So 4 to 5 people 禁掉一個跤，啊，咱 4 to 5 people 禁過一個跤，然後個人就 another group 禁一個手，another group 一個手，咧咧伊 teacher 佇禁掉，咧 leader 的頭，嗰時 leader 的頭直直轉你頭啊，直直講，直直伊上個哈哈哈哈，上個demonic type 的 voice 啊。嚇，呢？按呢按呢啦，伊伊伊按呢，伊啊手哦，伊個跤，伊按呢起來啊。Those people that 禁掉 that particular part of the body，伊人共伊噴嘅了。哦，伊人共伊啥物？噴嘅了，笑伊人嚇。哦哦哦。所以人噴嘅了。踢伊人，伊踢伊人啊，踢伊人走。 The amount of strength. 嚇。 To be 得到。了伊個 senior，你有看到啦？這是你家己看到。啊，彼個我看到啦，所以這個就是我捌看到的啦。所以伊個彼個 senior 來咯，彼個 senior 來了，我看到載一個物件的事咯，所以 senior 講叫共咱轉啊袂叫，所以人共咱講叫共咱轉咯。Then so 彼個 senior 去揣彼個 troop leader 咯，彼個 troop leader，彼個 senior 就來出報咧啦。所以你 senior 揣 troop leader 咯，也是伊 senior 佇上個上調彼個 troop leader 著著數的物件。所以佇上調下咧，毋知人做啥物鬼啦。所以想想想想，所以伊個 teacher 是 panic 啊，毋敢 don't know what to do 因為。我明啊，所以舉長壓嘛，予伊咬著伊个舌啊。哦，OK，成個人著 seizure 的時陣啦。哦，I don't know what 伊個 senior 做啦，所以伊 senior basically 共彼個物件 negotiate negotiate 了，彼個 senior 咧，伊出去伊 coronation camp 彼邊，伊個 hut all the hut six hut all the different huts 啊，伊 senior 出去彼個 coronation camp 一人，伊舉伊個伊個紅光符啊，大大鼎的，真正大鼎的，伊開紅光符咧去彼邊去掃。掃掃掃掃，伊人做做甲真正久咧時，伊個 senior 倒轉來時，彼個囡仔出嚟都就掂了。哦。啊，掂了時，伊個 senior 共伊個 teacher 傾傾傾講，叫伊個 student 共了，蹛佇伊個 headquarters 所謂是伊個上個伊個 cafeteria headquarters 所邊啦。啊，those people 捌去 coronation camp 伊人知what I mean by 伊個 headquarters 啦。所以較了蹛佇蹛蹛名 headquarters 咯，then after that the next day come and discharge everybody 對咯。哦，伊個伊個伊個啥物伊個伊個 senior 是誠經驗的啦。伊個 senior 捌知講這個物件物件 about this 這個物件啦。啊，所以伊個 senior 出去了，有逐個伊個 student 給給報隊出去去看咯，去看伊是做啥物咯。啊，舉舉舉舉別人刀啦，舉大細去做。舉一樣功夫去掃掃掃掃掃掃。按呢，我要對來無事啊，無事的時，next day 時，人問彼 troop leader 啥物事啥物事，what happened last night 啥物個了，伊出伊個 troop leader 講伊毋知，伊毋知。伊講咩？伊講伊毋知啊？真。伊驚講伊。 You not aware what happened yeah, the whole night you're not aware all this 是成個 complete blackout。啊，按呢咯。But 彼個彼個 experience 是幾啲咯。 Actually coronation camp 啊，coronation camp 啊，頂頂擺是日本啊，睇正睇死誠濟人在邊嘅咋。對對，我們聽過。有啦有啦有。後邊前前啊，是講啊，你84個山。哈哈哈，你本知。係咪咪講84山啥物？同埋伊講伊講，Botanical Garden 邊仔你去遐個山嘛，吼。啊，對啊。 84山啥物意思？ Botanical Garden 嘅邊去山是 Moon Gate 來，你特別白去。 No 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 no，毋是毋是，是毋是門嘅一個一個一 tarot 一個一個 tarot。哦哦哦哦，我知我知我知。哦，花車。嗰時睇下 jogging 嘅人用用下嚟咯，了睇下，了你你若是有 4x4，你本來使去嘅睇下。對對對對對。啊，我知。嚇，啲多手柄，伊個 Botanical Garden 這邊正是多手柄。 頂個頂多都無去就來唔是？頂擺無啦。有啊，有，伊個路本有特別。 The early 90s 人家 start to 踏彼個路，伊人搭 Mac 伊去啦。頂到是拖路啊！哈哈。你到 meet 的時啊，你到48時，伊伊有上個有人泡咖啡茶，你看你那個真的的。哈哈，對，我毋捌去過，你就驚，所以我毋捌去過。我，但是我直接欲載我 4x4 我就對啊。誒，你 camp 我個一位。 Coronation Camp Coronation 我伊伊是我 Botanical Garden 的門嘅對面，對面對面。啊，特別我想伊係黑伊人伊人弄落了啦，伊人伊人 dismantle 無了。馬路無了，嗯，伊人了伊 exact location 就是這個，你 imagine 你到底平華鋪得咯。而家迄個 Chinese Girls School 啊。平華。平華。你叫你那紅光到啲 junction 啊，是唔是？對。啊啊所以係啊係啊。 At point onwards 你去啦，你去去去去去啊，你 eventually 看到 moon gate 到啲你 left side。啊 Past the moon gate。So 你 continue going, continue heading towards the Botanical Garden, 特別你 pass the moon gate on the left side 啊。Then 你個去個淡薄。You should be there's a river on your right side. 啊，嗯，有 bridge 啊，伊伊 river，你過淡薄伊個彼個 river，你看著伊 river 佇 right side，你過淡薄爾，伊有一條細細个，上個一個dirt road 按呢。嗯。啊，彼個 dirt road on your right side，你入去，入去啊，你看著一個。一個 bridge which 是像個 over a stream 啦，it's not a very big river, it's just a stream。都過一 bridge 就是規個就是 Coronation Camp 啦。嗯，我係我啊，攏會記得，我欲叫這雲吞對來，若是雲吞閣有聽著，攏會記講雲吞講，頂到時來時講伊去一個咧香港的樂，欸，是毋是真講的啊？有有雲吞講伊去嚇，伊去咧錄音咧是伊袂好時啊嘛無放啊，你 show 你嚇，你你叫一個彼香港的這戲伊無放嘛？彼查某釣個隻嚇，我聽我聽人講伊查某死啊咯。嗯，特別我毋知有影袂啊，我若是講啊，雲吞到底來共阮講的是共我 clarify 共阮講者。頭仔有人講彼個大肚公的啊，大肚公的有。伊有真啊一個款的，真啊一個 colour 的。了有逐个有逐个大肚公啊，都是囡仔來。啊，好啦好啦，頭仔南西嘛是講囡仔的。啊，有逐个大肚公咧，都是囡仔的。大肚公若是囡仔的咧，你拜的就是拜紅毛湯。哦，啊，搭子咧是哦。啊，搭子紅毛湯，sweet 啥，candy 啥，啊拜紅毛湯。Then 老的就是用絲梨咯。絲梨。彼個絲梨啦，甘蔗啊，好多 stuff 啦。係咪炒？怎麼你講？肉骨炒，肉骨炒。哦哦，OK，煙炒。 Then 這個這個就是我我知啦，我咪講到落位啦。有一個暗咧，佇檳城咧有伊個伊個伊個，你 you know 你去紅光壇彼個暗個了啊？都 quite established 伊伊人有關將的，有知關將啥物啦？毋知，毋知。關將都是heavenly gods 啊。哦，OK，伊個個個伊個兵啊，伊個 gods 啊。啊，OK OK。 So when you 人福建講關將，關將 means 就是伊個 heavenly gods 啊，伊兵啊。哈哈。所以有逐個紅光壇，伊人有，伊人有上個一個 small small little altars around 伊個 temple 啊，就是關 for 關將的。所以有一個有一個暗咧，彼個有一個暗咧，佇檳城咧，彼個好彼個一條路 where the 暗 is located 咧，後邊古早的時有一個大肚公的。Then 聽講就是彼个拿督公是濟事的啦，人著 accident 啦、跋倒啦、whatever 啦。So what happened 咧，就是彼个尪公到底彼个 from the 庵咧去按彼个拿督公入來做館長。哦，伊叫伊叫伊來共伊教，佢做按大。 You first 我 understand 咧，就是暗暝是咧，彼个大啲咧去共彼个拿督公去參詳啦，哦，跋啦，大家做 friend 啦，做 friend 啦，做 friend 了，做 friend 了，after a certain period of time 咧，是講按呢就來做館長咯。所以有一个暗咧，伊个 one of 伊个，I think a few 啦，but 我知講known one is one of 伊個 altar 就是 actually 拿督公啊，伊按入來做館長。我問你，我無咩明白嘅，就是講，你講係拿督公會無相的 form 的嗬，伊是像一個 entity 來啊，伊較面無相的 form 咧，還是伊是無相別項別項物件，特別伊是人是叫做拿督公 in general。 Okay，人人叫就是拿督公，tapi from what understanding 啦，I stand to be corrected 啦。From what understanding 啦，is 拿督公 is 人人 Malaysia 叫拿督公 is 拿督公 is something similar to okay. I have to understand what I'm saying。人的唐人的 culture 地主公啊，地主公啊。到底上個人講地主公，地主公 actually 有兩號款的，厝內的地主公 and 外口的地主公。OK，厝內的地主公就是 typically 人在唐人的唐人厝拜地主公啊，就是內面厝的嘛。啊，咧地主公咧 usually 就是 represent by 小你小你小五支兄的，所以 represent by 五個 individual 嚟地主公。一個一個地主公咧，就是外口的。哈，外口的。外口的，when 你拜彼个外口的，你袂使拜到你佇內面厝的，你拜到你街路的。所以 usually 人Malaysia 人無拜的，啊 Cantonese 到佇香港咧，有當時咧，你會看著伊的 altar 咧，到佇厝的外面。街路厝的外面。So it's something like 外口的地主公咧。That's what I understand 啦。But 伊有真正濟好款的，有青有白有愛 and all those stuff。啥物講？阿尾來講咧？阿尾來講是鬼啊，這好兄弟。 It's something like that. It's usually is 像個 those I would assume that this is just what I understanding 啦。I would assume that something like 像個一個人你做 a lot of good deeds 好事，then 你 accumulate all those karma 好的 karma，then 彼個人咧live 甲真正老了，so maybe 老的時伊過身，過身了伊袂 cannot leave the place 啊，cannot 袂袂走啊。啊，好兄弟啊，一定是阿尾來。袂走啦，所以伊 grew 了後 over time 伊上個伊 accumulate 伊的 points。媽咪叫。 Let's call it power 啦，伊 energy 啦，accumulate accumulate 伊。哦，變做有力其實變做成講起咧。 Upgrade。 Upgrade。 Upgrade 掉。Business class 啊。 So basically, 拿督公 is all those 咯。Even this is an interesting food for thought 啦，伊無關係佮鬼的物件啦，but it's just an interesting fact 啦。到底I think 雪蘭莪啊，有一個尪公庵，人唐人拜尪公的庵來。OK 哦。Tapi 你入去彼个尪公庵咧，伊的 deity 啦，伊的 main deity that is patron deity 啦，for 彼个尪公庵咧，就是番仔來。伊就是 one of the 雪蘭莪的 early sultan 在。所以伊的伊的伊个伊个伊个 idol 啦，idol 我知伊個福建話，but it's not in 我的系統裏。伊個 idol 啊，伊個 that temple 啊，伊個 idols 啊，伊 all the different idols 啊，佮了都是番仔。伊有穿彼个番仔，彼个啥個彼個蘇丹哦，彼個阿公的帽的穿伊個，哈，伊有穿伊個 clothing and everything 的。所以你入去的時真正 strange 的，伊個伊你外面你看的都是。就是啊，唐人的哎喏尪公經啊，然後有尪公字啊，個人燒香，it's very typical 尪公經啊。但係你入去的時，你看好好內面啊，actually 就是伊個伊 idols 較了就是番仔啦。I that one I'm not sure，我毋捌看，我毋捌入去過。哦。但彼個 particular temple 我知。It's very strange. So I think 我我捌聽過，我才捌聽過。我 opportunity 對去時候，我會走去看。你你知道到這位舊人講啦，人我人未去看。我 not very sure，所以我都會 go through 我的 notes 啊。 Go through notes。我收 notes is for a lot of different subjects and any subject that is in this world 我有收我 notes. So 我 in terms of paranormal 的 notes 較了，我都會 go back and refer 我 roughly 會知，我都會出。But so basically 達到講有真正真好款的。哎呀，sorry sorry。咩聲？我放個你 coronation cam 的 video。這一放，OK 啦，咪小等啦。哦，其實話咱這一一一夾邊我來幾個故事，然後講一一講起，就是啊四大杯啦，我人嘅老椒四大杯，然後閣有新椒、博雅玲、無毛白，啊老先生南西，學藤，無毛啊無英國中。嗯，拜。然後閣有啊 helicopter。拜。拜，然後閣有我人嘅到啲 Skype 嘅兩飛兩兩個台北嗰邊毛毛菇加啊大粒頭。感謝啊，這禮拜來聽我講講嚟你你啊啊，拿督講嘅。誒故事，感謝。下禮拜過來再見過啊，多多來聽收聽我哋話題，感謝。下禮拜再見，拜拜。拜拜，拜拜。會記來揣我，會記來揣我哈，我對嘅是。慢慢行。會記來揣我邊呢？好聊嘅這聲。邊呢？7月，邊呢？7月9號先來揣我，啊不是9月7號，無。 9月7號 KL 啊！ 9月7號 KL，了9月21號就邊個來揣我，攏有出去欲看，貪食鬼就來揣我哋啊！感謝啊，下禮拜再見，拜拜。拜拜。